LG 전자레인지 비교 분석 영상을 시작합니다. 가성비 모델부터 오브제까지 버튼식과 터치식의 장단점을 살펴봅니다. 5위입니다. LG 스마트 인버터 전자레인지가 놀라운 30% 할인가로 버튼식 디자인의 231 용량으로 넉넉하고 화이트 색상으로 주방 분위기를 화사하게 바꿔보세요. 15만 2천원에 만나보세요. 4위입니다. LG 오브제 컬렉션 전자레인지 크리스탈 베이지 터치식으로 편리함을 더했어요. 231 용량으로 넉넉하고 세련된 디자인이 주방 분위기를 한층 밝혀줄 거예요. 지금 바로 특별한 가격으로 만나보세요. 3위입니다. LG전자 231 전자레인지 MW237을 특별 할인가에 만나보세요. 21% 할인된 가격으로 주방의 품격을 높여줄 이 제품을 지금 바로 경험해보세요. 넉넉한 용량과 편리한 기능으로 요리가 즐거워집니다. 2위입니다. 세련된 디자인의 LG전자 전자레인지 231 블랙 모델을 특별 할인가에 만나보세요. 터치식 조작으로 편리하게 사용할 수 있으며 방문 설치까지 제공됩니다. 지금 바로 29% 할인된 가격으로 득템하세요. 1위입니다. LG전자 BB 전자레인지 29% 할인가로 만나보세요. 201 용량의 편리한 기능까지 갖춘 블랙 디자인의 MW207 모델을 놀라운 가격에 경험하세요. 지금 바로 제품 링크에서 자세히